裸女天体摊悬崖半天吊，咪就是美国加州圣迭戈呢个天体黑沙滩的魔力，搞到27岁裸女掉咗啲衫落137米下边嘅悬崖，自己就光秃秃爬落去，结果半路先发觉好斜噶，唔敢爬落去，被困半山，唔上唔落，成三个字啦，都全靠揾滑翔伞嘅人喺半空发现佢去报警，救援人员游绳落山，帮佢绑上安全带，送佢落去啦。阿裸女就冇得裸泳啦，着翻晒啲衫，从另一条路上翻悬崖攞车啦。佢仲被当局发告票，告佢唔理危险警告牌，闯入禁区添啊！